Namaskaram. Okay, right? In the previous class, I explained about section 31. So, section 31 is related with time of supply. Okay, right? So, in the class, we have to learn section 31. Section 31 is related with time of supply. Link to that. Okay, right? So, now I am explaining about time of supply. So here, time of supply in the case of goods and time of supply in the case of services. Time of supply in the case of goods, in the case of services. So, time of goods in the case of goods explained under section 12. Okay, right? Under section 12. Right. So, services explained under section 13. So, in the case of goods and in the case of services, read with section 31. Okay, right? Section 12 minus 13 minus section 31, so you follow it in H1. Okay, right. So, here time of supply in the case of goods, gurinchi manam munduga nechukundam. Deenni ekkada cheptaru section 12 lo cheptaru. Right. Now come to the point. So here, goods, okay, now, are classified into two types in the case of time of supply. So first of all, I am explaining about goods. Then we will explain goods gurinchi. Section 12 time of supply ki sambandhi two types untundi. One is forward charge mechanism. Another one is reverse charge mechanism. FCM and RCM. So I think you know very well about FCM and RCM, right? Sir, you posa chepta. Forward charge mechanism ante. So forward charge mechanism ante manam ఎప్పుడైతే సప్లై చేస్తామో సరుకులను సప్లై చేసినప్పుడు సరుకుల యొక్క విలువతో పాటు జిఎస్టీని కూడా సప్లైదారునికి పేమెంట్ చేసినట్లయితే దానిని మనము ఫార్వర్డ్ ఛార్జ్ మెకానిజం అని అంటాము. అంటే సప్లైదారుడి కస్టమర్ దగ్గర నుంచి జిఎస్టీని కలెక్ట్ చేసుకుని గవర్నమెంట్ కి పేమెంట్ చేస్తారు, దానిని ఎఫ్సిఎం అని అంటారు. సో రివర్స్ ఛార్జ్ మెకానిజం, while selling the goods, supplier he received only the value of the goods or services. So here only the value of goods, only the value of goods, not GST. GST paid by the customer to the government directly, that is called RCM, reverse charge mechanism. So reverse charge mechanism lo em avutundi ante manam sarukulu konnappudu supplier niki kevalamu సరుకుల యొక్క విలువను మాత్రమే చెల్లిస్తాము, జిఎస్టీని ఖాతాదారుడు అంటే కస్టమర్ డైరెక్ట్ గా ప్రభుత్వానికి చెల్లిస్తాడు, దానిని మనం ఆర్సీఎం అని అంటాము. ఓకేనా? రైట్. నా కొంత పాయింట్, టైమ్ ఆఫ్ సప్లై ఇన్ ద కేస్ ఆఫ్ గూడ్స్ అండ్ ఇన్ ద కేస్ ఆఫ్ ఫార్వర్డ్ చార్జ్ మెకానిజం. రైట్. సో ఫార్వర్డ్ చార్జ్ మెకానిజం లో టైమ్ ఆఫ్ సప్లై ఎలా ఉంటుంది అనే విషయానికి వచ్చేసరికి పాయింట్ నంబర్ వన్, okay, right? Date of issue of invoice, date of issue of invoice, second one, date of payment, date of payment, third one, last date of issue of invoice, last date of issue of invoice under section 31, whichever
whichever is earlier. So shortcut, you remember WEE, whichever is earlier. Okay, right. Date of issue of invoice. On which date actually invoice is issued? On which date actually invoice is issued? Ye teki roju manam invoice ni issue chesamu. Next, date of payment. Ye date roju payment jarigindi actual ga. Daniki sambandhinchi ikkada malli rendu rakaluga vargikaristunnam. Okay na? Right. So one is date of payment recorded in the books of account. So one is date of payment recorded in the books of account, and another one is date of payment credited in bank account. Okay, right. So now payment mission which is allowed recorded in the books of accounts. So payment and the jargindi. Okay, na manam payment and the chindi. Supply the payment and the chindi. So books lo aina ye date transferred or date. ఒక్కోసారి ఏమవుతుందంటే పేమెంట్ అనేది మనం బుక్స్ లో కాకుండా డైరెక్ట్ గా బ్యాంక్ లో కూడా క్రెడిట్ అవుతుంది. డైరెక్ట్ బ్యాంక్ లో బ్యాంక్ అకౌంట్ లో క్రెడిట్ అవుతుంది అది. ఓకేనండి, రైట్. సో విచ్ ఎవర్ ఈస్ ఎర్లియర్ ఈస్ ద టైమ్ ఆఫ్ సప్లై ఇన్ ద కేస్ ఆఫ్ గూడ్స్ ఇన్ ద కేస్ ఆఫ్ ఫార్వర్డ్ చార్జ్ మెథడ్. సో డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ అంటే మనం ఏ తేదీ రోజున ఇన్వాయిస్ ని వాస్తవంగా ఇష్యూ చేస్తాము అనేటటువంటిది. డేట్ ఆఫ్ పేమెంట్ అనే విషయానికి వచ్చేసరికి పుస్తకాల్లో ఏ తేదీ రోజు రాస్తాము, ఒక్కోసారి మనం ఏం చేస్తాము, ఏ డేట్ రోజు పేమెంట్ జరిగిందని ఒక్కోసారి రాస్తాం. కొన్నిసార్లు ఏమైతే మనకి ఇక్కడ బ్యాంక్ లో క్రెడిట్ అయితే డైరెక్ట్ గా ఓకేనా. సో ఒకవేళ క్రెడిట్ అయితే ఆ క్రెడిట్ అయినటువంటి మొత్తము. ఓకేనండి, రైట్. నెక్స్ట్ లాస్ట్ డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ అండర్ సెక్షన్ 31. సో ఇన్ ద ప్రీవియస్ క్లాస్ ఐ ఎక్స్ప్లెయిన్ అబౌట్ వాట్ ఈస్ ద డ్యూ డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ సో డ్యూ డేట్ అనేటటువంటిది ఏ ఉన్నది. ఈ నాలుగింటిలో అని చెప్పొచ్చు కదా, ఒకటేమో డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ రికార్డెడ్ ఇన్ ద బుక్స్ క్రియేటెడ్ ఇన్ ద బ్యాంక్ అకౌంట్ అండ్ లాస్ట్ డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ అండర్ సెక్షన్ 31. ఓకేనా. సో ఈ అంటే వీటిలో ఏది ముందొస్తే దానిని మనం టైం ఆఫ్ సప్లై అంటాం. ఓకేనా, రైట్. సపోజ్ ఫర్ ఎగ్జాంపుల్ ఇక్కడ తీసుకున్నట్లయితే, ఫర్ ఎగ్జాంపుల్ ఓకేనండి, మనం వాస్తవంగా ఎప్పుడు ఇష్యూ చేసాము అంటే ఇన్వాయిస్ ని సపోజ్ జనవరి 2, 2020 రోజు మనం యాక్చువల్ గా ఇన్వాయిస్ ని ఇష్యూ చేసినటువంటి డేట్ అని అనుకుందాం. యాక్చువల్ ఇన్వాయిస్ ని ఇష్యూ చేసాం, రైట్. సపోజ్ ఒక 20,000 రూపీస్ కొడుతుందని అనుకుందాం, రైట్. సో ఇక్కడ వచ్చేసరికి పేమెంట్ అనేటటువంటిది మన అకౌంట్లో ఎప్పుడు క్రెడిట్ అయింది అంటే కస్టమర్ దగ్గర నుంచి మనకు వచ్చిన డబ్బులు ఎప్పుడు వచ్చినాయంటే, సో బ్యాంక్ లో ఎప్పుడు క్రెడిట్ అయింది అని అంటే సపోజ్ 8 జనవరి 2020 రోజు క్రెడిట్ అయిందని అనుకుందాం. 8 జనవరి 2020 రోజు క్రెడిట్ అయిందని అనుకుందాం, రైట్. సో ఇక్కడ వచ్చేసరికి యాజ్ పర్ సెక్షన్ 31 వాట్ ఈస్ ద లాస్ట్ డేట్ ఫర్ ఇష్యూ ఆఫ్ ద ఇన్వాయిస్ సపోజ్ ఇది అదర్ దాన్ కంటిన్యూస్ సప్లై అని అనుకుందాం. అదర్ దాన్ కంటిన్యూస్ సప్లై అయితే ఇది మూవ్మెంట్ ఆఫ్ గూడ్స్ ఉందనుకుందాం. మూవ్మెంట్ ఆఫ్ గూడ్స్ ఉంటే మనం ఏమనుకుంటాము, డేట్ ఆఫ్ రిమూవల్ ఆఫ్ గూడ్స్ ఈస్ ద లాస్ట్ డేట్ ఫర్ ఇష్యూ ఆఫ్ ద ఇన్వాయిస్. సో డేట్ ఆఫ్ రిమూవల్ ఆఫ్ ద గూడ్స్ అనేటటువంటిది ఎప్పుడు ఉంది అంటే సపోజ్ ఫర్ ఎగ్జాంపుల్ జనవరి 5, 2020 రోజు మనము గూడ్స్ ని రిమూవ్ చేసామని అనుకుందాం. ఓకే, సెకండ్ డేట్ రోజు యాక్చువల్ గా ఇన్వాయిస్ ని ఇష్యూ చేసాము. ఓకేనా, రైట్. ఆర్డర్ వచ్చింది ఇన్వాయిస్ చేసాం, కానీ గూడ్స్ ని ఎప్పుడు రిమూవ్ చేసాం మనం, 5 జనవరి రోజు రిమూవల్ చేసాం. 8 జనవరి రోజు మన అకౌంట్ లో అమౌంట్ క్రెడిట్ అయింది. సో ఇక్కడ టైం ఆఫ్ సప్లై ఏం తీసుకోవాలి, విచ్ ఎవర్ ఈస్ ఎర్లియర్ అంటే జనవరి 2, 2020 మనం విచ్ ఎవర్ ఈస్ ఎర్లియర్ అని అంటాము. ఆ డేట్ ని మనం టైం ఆఫ్ సప్లై అని అంటాము. ఆ డేట్ రోజు ఏదైతే జిఎస్టీ రేట్ అప్లికబుల్ ఉందో ఆ రేట్ ని మనం ఇక్కడ అప్లై చేయాల్సి ఉంటుంది. ఓకేనండి, రైట్. సో ఇట్ ఈస్ ఇన్ ద కేస్ ఆఫ్ గూడ్స్
okay, in the case of forward charge, okay, right. So next to come to the point, in the case of reverse charge mechanism, so in the case of reverse charge mechanism, okay, in the case of reverse charge mechanism, ye vidhanga teeskovali anetatundi point, right. Date on which goods are received. Okay, ye roju na reverse charge mechanism kada, reverse charge mechanism ante customer records untadu kada ikkada tax ni, right, ante date on which goods received, ye date roju na manam sarukulanu swikarinchadam jarigindi anetatundi oka point. Second point, second point, date of payment. What is that? Date of payment. Second one. So date of payment means here again, okay na? Like that forward charge here recorded in the books of account. Recorded in the books of account and okay na, date recorded in the books of account as a goods received. And B point, okay na, and B point, amount actually debited in bank account, okay na. So in the case of date of payment, suppose manam payment chesam, ye date roju payment chesamu annattuga manam pustakallo rasukunte adi, okay na. Inkokati emundi ikkada, debited because customer, we are customer because this is the RC. Debited in bank account. Mana account lo ye date roju vastavanga debit ayindi. Ye date roju vastavanga debit. Suppose manam check issue chesam anukunte. Check issue chese em chestamo? Manam issue chesina date roju rasukuntam okkosari. Bank lo emo tarvata credit ayindi. So ఏది ముందు వస్తే అదే లెక్కలోకి ఇస్తాం ఇక్కడ కూడా పాయింట్, రైట్. సో రిసీవ్ రికార్డెడ్ ఇన్ బుక్స్ ఆఫ్ అకౌంట్ అండ్ డెబిటెడ్ ఇన్ బ్యాంక్ అకౌంట్, ఇట్ ఈస్ ద డేట్ ఆఫ్ పేమెంట్. సో పేమెంట్ కి సంబంధించి నెక్స్ట్ పాయింట్ నంబర్ 3. సో పాయింట్ నంబర్ 3 వచ్చేసరికి 31st డే, వాట్ ఇస్ దట్? 31st డే ఫ్రమ్ ద ఇష్యూ ఆఫ్ ఇన్వాయిస్. From the issue of invoice by the supplier, 31st day from the date of, okay na, issue of invoice by the supplier, by the supplier. And ye date roju aithe supplier manaki invoice ni issue chesaro dan tarvata 30 rojulu anochu. దాని తర్వాత 30 రోజులు లేదా ఇష్యూ చేసిన తేదీ నుండి 31వ రోజు అంటే కూడా మీనింగ్ అదే వస్తుందండి. ఇక్కడ 31st డే ఫ్రమ్ ద ఇష్యూ ఆఫ్ ఇన్వాయిస్ బై ద సప్లయర్, ఓకేనా. ఇన్వాయిస్ ఎప్పుడైతే ఇష్యూ చేశారో అప్పటి నుండి 31వ రోజు లేదా ఇన్వాయిస్ ఇష్యూ చేసిన తదుపరి రోజు నుండి 30 రోజులు అన్న కూడా మీనింగ్ ఒకటే అవుతుంది. సో హియర్ ఆల్సో సేమ్, Whichever is earlier is the time of supply in the case of RCM, right? So goods return which is a forward charge mechanism and reverse charge mechanism. So if you have forward charge, you can do reverse charge, you can do letter letter, right? So next, now I am explaining about time of supply in the case of services. So in the case of services explained under section 31 39, okay na, under section 13 read with section 31 applicable only in the case of forward charge mechanism, right. Again it is classified into two categories here also. When forward charge mechanism is applicable, when RCM is applicable. RCM applicable aithe cheyali,
ఓకేనా ఫార్వర్డ్ ఛార్జ్ మెకానిజం అప్లికబుల్ అయితే ఎట్లా చేయాలి అనేటటువంటిది ఇక్కడ ఇంకొక పాయింట్ అండి ఓకేనా రైట్ ఇన్ ద కేస్ ఆఫ్ ఎఫ్సిఎం ఇన్ ద కేస్ ఆఫ్ ఎఫ్సిఎం ఓకేనా ఈస్ ఇన్వాయిస్ ఇష్యూడ్ ఈస్ ఇన్వాయిస్ ఇష్యూడ్ విత్ ఇన్ ద టైమ్ లిమిట్ స్పెసిఫైడ్ అండర్ సెక్షన్ 31 ఓకేనా ఈస్ ఇన్వాయిస్ ఇష్యూడ్ విత్ ఇన్ ద టైమ్ లిమిట్ స్పెసిఫైడ్ అండర్ సెక్షన్ 31 ఎఫ్సిఎం విషయానికి వచ్చేసరికి ఇన్వాయిస్ అనేటటువంటిది సెక్షన్ 31 కి సంబంధించినటువంటి లాస్ట్ డేట్ ఉంటుంది కదా డ్యూ డేట్ అనేది ఆ ప్రకారం ఇష్యూ చేశారా చేయలేదా అని చూడాలి రైట్ ఇన్వాయిస్ అనేటటువంటిది సెక్షన్ 31 లో ఉన్నటువంటి లాస్ట్ డేట్ ప్రకారం ఇష్యూ చేస్తే ఎట్లా ఇష్యూ చేయకపోతే ఎలా అనేటటువంటిది ఇక్కడ పాయింట్ రైట్ సపోజ్ ఇష్యూడ్ ఓకేనండి ఎస్ అప్పుడు ఎలా ఆన్సర్ నో అయితే ఆన్సర్ ఎలా ఓకేనండి ఎస్ నో ఇన్వాయిస్ అనేటటువంటిది సెక్షన్ 31 ప్రకారం ఇష్యూ చేశారు అంటే ఆ లాస్ట్ డేట్ ప్రకారం ఇష్యూ చేశారని అనుకుంటే అప్పుడు ఏం చేయాలి అంటే పాయింట్ నెంబర్ 1 డేట్ ఆఫ్ ప్రొవిజన్ ఆఫ్ సప్లై డేట్ ఆఫ్ ప్రొవిజన్ ఆఫ్ సప్లై సెకండ్ 1 డేట్ ఆఫ్ పేమెంట్ అనగానే మనం గుర్తు ఏం పెట్టుకోవాలి అంటే ఇక్కడ రికార్డెడ్ ఇన్ ద బుక్స్ ఆఫ్ అకౌంట్ క్రెడిటెడ్ ఇన్ ద బ్యాంక్ అకౌంట్ ఓకేనే వాట్ ఈస్ ద రికార్డెడ్ ఇన్ ద బుక్స్ ఆఫ్ అకౌంట్ అండ్ సెకండ్ వన్ ఈస్ క్రెడిటెడ్ ఇన్ బ్యాంక్ అకౌంట్ రైట్ సో హియర్ ఆల్సో విచ్ ఎవర్ ఈస్ ఎర్లియర్ ఈస్ ద టైమ్ ఆఫ్ సేల్ ఓకేనా సపోజ్ ఇన్వాయిస్ ఇస్ ఇష్యూ విత్ ఇన్ ద టైమ్ లిమిట్ స్పెసిఫైడ్ అండర్ సెక్షన్ 31 ఎస్ దెన్ డేట్ ఆఫ్ ప్రొవిజన్ ఆఫ్ సప్లై అంటే ఏ డేట్ రోజు మనం సప్లై చేయాల్సి ఉండే ఆ డేట్ డేట్ ఆఫ్ పేమెంట్ అంటే ఇక్కడ మళ్ళీ డేట్ ఆఫ్ పేమెంట్ రికార్డెడ్ ఇన్ ద బుక్స్ ఆఫ్ అకౌంట్ డేట్ ఆఫ్ పేమెంట్ క్రెడిటెడ్ ఇన్ ద బ్యాంక్ అకౌంట్ సో విచ్ ఎవర్ ఈస్ ఎవరీ ఇయర్ ఈస్ ద టైమ్ ఆఫ్ సప్లై ఏ డేట్ రోజు మనం పుస్తకాల్లో రాసాం బ్యాంక్ లో ఏ డేట్ రోజు క్రెడిట్ అయింది సో డేట్ ఆఫ్ ప్రొవిజన్ వీటిలో ఏది ముందు వస్తే దానిని మనం టైమ్ ఆఫ్ సప్లై అని అంటాం ఓకేనా దిస్ ఇస్ ఇన్ ద కేస్ ఆఫ్ ఇష్యూడ్ బిఫోర్ విత్ ఇన్ ద టైమ్ లిమిట్ స్పెసిఫైడ్ అండర్ సెక్షన్ 31 సపోజ్ నాట్ ఇష్యూడ్ దెన్ దట్ ఇస్ కాల్డ్ నో రైట్ దెన్ డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ రైట్ ఏ డేట్ రోజు మనం ఇన్వాయిస్ ని ఇష్యూ చేశాము అనేటటువంటిది సెకండ్ వన్ ఈస్ డేట్ ఆఫ్ పేమెంట్ డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ సో విచ్ ఎవర్ ఈస్ ఎర్లియర్ సో డేట్ ఆఫ్ పేమెంట్ అనేసరికి మళ్ళీ మనం ఏం చేస్తామంటే సేమ్ యాజ్ ఇట్ ఈస్ గా ఇక్కడ కూడా ఏ అనేది అప్లికబుల్ అవుతుంది ఇక్కడ కూడా మళ్ళీ సేమ్ యాజ్ ఇట్ ఈస్ గా బి అనేది అప్లికబుల్ అవుతుంది ఇక్కడ కూడా సేమ్ విచ్ ఎవర్ ఈస్ ఎర్లియర్ ఈస్ ద టైమ్ ఆఫ్ సప్లై ఓకేనా డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ అంటే వాస్తవంగా మనం ఏ తేదీ రోజున ఇన్వాయిస్ ని ఇష్యూ చేశాము డేట్ ఆఫ్ పేమెంట్ విషయానికి వచ్చేసరికి రికార్డెడ్ ఇన్ ద బుక్స్ ఆఫ్ అకౌంట్ క్రెడిటెడ్ ఇన్ ద బ్యాంక్ అకౌంట్ ఓకేనా సో విచ్ ఎవర్ ఈస్ ఎర్లియర్ ఈస్ ద టైమ్ ఆఫ్ సప్లై అవుతుంది ఓకేనా రైట్ సో ఇట్ ఈస్ అబౌట్ గూడ్స్ రైట్
Sorry, it is about services under forward charge mechanism, right? So now I am explaining about services in the case of RCM. Okay, now services ki sambandhichi RCM applicable aithe appudu em cheyali? Services, okay, supply of services from associate enterprise, right, located outside India. So, the associate of enterprise is located outside India. Okay, now, other case is right? Suppose associate enterprise located outside India. We have associate. Okay, now, we have associate enterprise. That is outside India. That is outside India. That is outside India. That is outside India. Right? So what is RCM applicable in that line? What is the time of supply? Which are the date of payment for the supply. In this quality, date of payment is quality. Second one, date of entry. Date of entry recorded in the books. Right. Man, A date roju payment chesamo. Ekkada services nai associate enterprise located outside India. Valam services iskunte. Okay na? Payment eppudu undi? Okay na? Services. Okay na? Payment date, a date was one payment chesamo, or date actually recorded, that entry recorded in the books of account. So whichever is earlier is the time of supply. Okay then, so associate service enterprise outside India, date of payment is called, date of entry recorded in the books of account. Whichever is earlier is the time of supply. Other case, okay, other than associate located outside India. Outside India lo associate located kaakunda unde. So other cases aithe appudu em cheyali ane vishayam gurinchi sarki ikkada malli point number 1. Date of payment. Point number 1. Date of payment. Okay na? Point number 2, 61st day from issue of invoice by the supplier. Okay, ne? So date of payment. So date of payment is anku chesaki malli manam em cheyalante ikkada recorded in the books of account. Recorded in books of accounts. It is RCM gabati. Debited in bank account. Right. So ikkada kuda whichever is earlier is the time of supply, right? So other cases which I'm putting here, date of payment and 61st day from the issue of the invoice by the supplier. Whichever is earlier, date of payment and is recorded in the books, debited in bank account, and 61st day from the issue of invoice by the supplier. And then invoice issue chesna teri nunchi aithe 60th roju. Invoice issue chesna tadupari roju nunchi ante 60th roju avutundi ante ikkada. Goods vishayaniki vaste nemo RCM lo 31st day undi. Services vishayaniki vachesariki RCM case lo. So other cases lo aithe other than associate enterprise outside India ni kaakunda undi. Okay na? Other cases lo aithe 61 days from the date of issue of invoice by the supplier. So whichever is earlier is the time of supply ga teesukuntam, right? So idi in the case of supply of services.
సో ఇక్కడ వచ్చేసరికి మనం ఏం చేయాలి అంటే ఈ పారామీటర్స్ ఏవి కూడా మనకి ఏవి దొరకలేవు అనుకుందాం, ఏవి కూడా దొరకలేవు ఓకేనా, టైం ఆఫ్ సప్లైకి సంబంధించి సెక్షన్ 31 దొరకలేదు, లేదంటే రికార్డింగ్ బుక్స్ ఆఫ్ అకౌంట్ యాక్చువల్ ఇష్యూ ఆఫ్ పేమెంట్ ఇవన్నీ ఏం దొరకలేవు. అప్పుడు ఏం చేయాలి అంటే డేట్ రికార్డెడ్ ఓకేనా ఇన్ ద బుక్స్ ఆఫ్ రిసిపియెంట్, డేట్ రికార్డెడ్ ఇన్ ద బుక్స్ ఆఫ్ రిసిపియెంట్ ఇస్ ద టైం ఆఫ్ సప్లైగా తీసుకోవాలి ఓకేనండి, రైట్. సో నెక్స్ట్ ఇకపోతే అదర్ కేసెస్ కొద్దాం. ఇవి కాకుండా ఇప్పటిదాకా గూడ్స్ గురించి చదువుకున్నాం, సర్వీసెస్ గురించి చదువుకున్నాం. సో ఇక్కడ గూడ్స్ అండ్ సర్వీసెస్ కి సంబంధించినటువంటి వాటిలోనే వేటి గురించి చదువుకున్నామండి, ఇక్కడ వోచర్స్ గురించి చదువుకున్నామండి. దేని గురించి? వోచర్, రైట్. సో వోచర్ అనేసరికి ఇక్కడ మీనింగ్ ఏంటంటే జనరల్ గా మనకు ఎంప్లాయీస్ కి వోచర్స్ ఇస్తుంటాడు ఒక్కోసారి ఓకేనా, ఎంప్లాయీస్ కి వోచర్స్ ఇస్తుంటాడు, లేదా ఏదైనా మనం ఏదైనా షాపింగ్ చేసినప్పుడు వోచర్స్ వస్తుంటాయి, రైట్. సపోజ్ ఎంప్లాయర్ అనేవాడు ఎంప్లాయీకి వోచర్ ఇచ్చేదని అనుకుందాం ఓకేనా, అంటే ఒక గిఫ్ట్ టోకెన్, రైట్, ఒక వోచర్ ఇచ్చింది. ఆ వోచర్ అనేటటువంటిది ఏ టైప్ లో ఉంది అంటే ఐడెంటిఫైల్ సప్లై ఓకేనా, ఫలాన్ని కొనుక్కోవాలి అని కనుక ముందే చెప్తే ఎట్లా, లేదా ఏమైనా కొనుక్కోవాలి ఇస్తే ఎట్లా అనేటటువంటి టూ పాయింట్స్ ఉంటాయి ఓకేనా, రైట్. వెన్ సప్లై ఈస్ ఐడెంటిఫియబుల్ అండ్ వెన్ సప్లై ఈస్ నాట్ ఐడెంటిఫైబుల్, ఐడెంటిఫైబుల్ ఓకేనా, రైట్. సపోజ్ ఇక్కడ ఎంప్లాయర్ ఏం చేసిందంటే ఒక ఎంప్లాయీకి ఒక వోచర్ ఇచ్చాడు, వోచర్ ఇచ్చి ఏం చేసిందంటే నువ్వు ఫలానా వస్తువు మాత్రమే కొనుక్కో అని చెప్పాడు ఓకేనా, పోయి ఫలానా షోరూంలో ఫలానా టీవీ మాత్రమే కొనుక్కో ఓకేనా, లేదా ఫలానా పుస్తకం మాత్రమే కొనుక్కో అని చెప్పి పర్టికులర్ గా మనకు ముందే క్లియర్ గా చెప్పాడు ఇక్కడ ఒక వోచర్ ఇచ్చి. దాన్ని ఏమంటాము, సప్లై ఈస్ ఐడెంటిఫైయబుల్ ముందే మనకు చెప్పాడు. సప్లై ఈస్ నాట్ ఐడెంటిఫైయబుల్ అంటే మీనింగ్ ఏంటంటే మనకు ఎంప్లాయర్ ఒక వోచర్ ఇచ్చాడు, వోచర్ ఇచ్చి నీవేమైనా కొనుక్కో ఇంత వర్క్కు సంబంధించి నీవేమైనా కొనుక్కో అని చెప్పి, నువ్వు టీవీ కొంటావా, ఫ్రిడ్జ్ కొంటావా, బట్టలు కొంటావా, చెప్పులు కొంటావా, పోయి ఇంకేమైనా హోటల్లో తింటావా, ఎక్కడ పోయినా ఈ వోచర్ అనేది నీకు అప్లికబుల్ అయింది అని చెప్పి, రైట్. అంటే ఇక్కడ సప్లై ఈస్ నాట్ ఐడెంటిఫైయబుల్, ముందర దాంట్లో ఏం చెప్పాడు టీవీనే కొనుక్కో అని చెప్పాడు, అంటే సప్లై అనేది ఐడెంటిఫైబుల్ అయింది. కానీ సెకండ్ కేసు లో ఏమున్నది, ఇంతవరకు నువ్వు ఏమైనా కొనుక్కో అని చెప్పాడు, ఇక్కడ సప్లై అనేది ఐడెంటిఫైబుల్ గా లేదండి ఓకే, రైట్. వెన్ సప్లై ఇస్ ఐడెంటిఫైబుల్ ఇన్ దట్ కేస్ వాట్ ఈస్ ద టైమ్ ఆఫ్ సప్లై, వాట్ ఈస్ ద టైమ్ ఆఫ్ సప్లై మీన్స్ డేట్ ఆఫ్ ఇష్యూ ఆఫ్ వోచర్. మనం ఏ డేట్ రోజైతే వోచర్ ఇష్యూ చేస్తున్నామో ఆ డేట్ ని మనం టైమ్ ఆఫ్ సప్లై గా తీసుకోవాలి ఓకే, రైట్. సపోజ్ సప్లై ఇస్ నాట్ ఐడెంటిఫైయబుల్, సప్లై ఇస్ నాట్ ఐడెంటిఫైయబుల్, సప్లై అనేటటువంటి గుర్తించలేకపోతున్నాము అంటే ఏదైనా కొనుక్కోవచ్చు అని చెప్పి, అట్లాంటి టైంలో ఏం చేయాలంటే డేట్ ఆఫ్ రిడంప్షన్, డేట్ ఆఫ్ రిడంప్షన్ తీసుకోవాలండి, డేట్ ఆఫ్ రిడంప్షన్. మనం ఏ డేట్ రోజైతే పోయి అక్కడ కొన్నామో టీవీనో ఫ్రిడ్జో వాషింగ్ మిషన్నో ఏమి ఉంటే అది, ఏ డేట్ రోజైతే మనం అక్కడ ఆ వోచర్ వాల్యూను రిడంప్షన్ చేస్తామో ఆ డేట్ ని మనం ఇక్కడ టైమ్ ఆఫ్ సప్లైగా తీసుకోవాల్సి ఉంటుంది, రైట్. వోచర్ విషయానికి వస్తే సప్లై ఐడెంటిఫైబుల్ అయితే ఏ డేట్ రోజు మనం వోచర్ ని ఇష్యూ చేస్తామో ఆ డేట్ ని టైమ్ ఆఫ్ సప్లై అని అంటాం. ఒకవేళ సప్లై అనేది ఐడెంటిఫైబుల్ చేయలేకుండా కనుక ఉన్నట్లయితే డేట్ ఆఫ్ రిడంప్షన్, ఏ డేట్ రోజు మనం కొంటామో ఆ డేట్ ని మనం ఏమంటాం ఇక్కడ ఇష్యూ ఆఫ్ టైమ్ ఆఫ్ సప్లై అని అంటామని. ఇది దేని విషయానికి వచ్చేసరికి, వోచర్ విషయానికి వచ్చేసరికి, రైట్. సో నెక్స్ట్ అనదర్ వన్ ఈస్ ఇంట్రెస్ట్ లేదా పెనాల్టీ ఓకేనండి, లేదా లేట్ ఫీస్ ఇట్లాంటివి ఉంటాయి కదా, ఎట్సెట్రా, రైట్. సో ఇంట్రెస్ట్ పెనాల్టీ లేట్ ఫీస్ ఎట్రస్ట్రా అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ గా మనం సరుకులను లేదా సేవలను సప్లై చేస్తాం, సప్లై చేసిన తర్వాత
సప్లై చేసిన తర్వాత వాళ్ళకు ఒక పర్టికులర్ పీరియడ్ ఇస్తాను, ఈ పీరియడ్ లోపల కనుక మీరు పేమెంట్ చేసినట్లయితే ఓకే. ఒకవేళ మీరు కనుక లేట్ చేసినట్లయితే దానికి పెనాల్టీ లేదా ఇంట్రెస్ట్ ఇట్లాంటి ఛార్జ్ చేయడం జరుగుతుంది అని మనం చెప్తాము. మరి ఇన్ టైమ్ లో కట్టారు అనుకోండి, అలాంటి పెనాల్టీస్ ఏమి ఉండవు. ఒకవేళ ఇన్ టైమ్ లో కట్టలేరు అనుకోండి, ఇన్స్టాల్మెంట్ లో సమయంలో కట్టకపోతే అప్పుడు పెనాల్టీస్ ఇంట్రెస్ట్ ఉంటాయి. సో ఇది అడిషన్ టు ద సప్లై కాదా? ఎస్, ఇది అడిషన్ టు ద సప్లై అనేది అవుతుంది. ఈ అడిషన్ టు ద సప్లై అనేటటువంటిది ఎప్పుడైతే మనం రిసీవ్ చేసుకుంటామో, ఎప్పుడైతే యాక్చువల్ గా రిసీవ్ చేసుకోవడం జరుగుతుందో, ఓకేనండి, రైట్, ఎప్పుడైతే రిసీవ్ ఓకేనా చేసుకుంటామో ఆ డేట్ ని మనం ఇక్కడ ఏమని అంటాము అంటే మనం టైమ్ ఆఫ్ సప్లై అని అంటాము. ఇంట్రెస్ట్ ఛార్జ్ చేసాము లేదా పెనాల్టీ ఛార్జ్ చేసాము లేదంటే లేట్ ఫీజ్, ఇవన్నీ మనకు వచ్చిన ఏ డేట్ అయితే మనకు వస్తాయో ఆ డేట్ నే మనం టైమ్ ఆఫ్ సప్లై అని అనుకోవాల్సి ఉంటుంది. రైట్, నెక్స్ట్ లాస్ట్ వన్ ఇస్ రైట్ రెసిడ్యువల్ కేసెస్. అంటే ఇవన్నీ కాకుండా ఇంకా ఏమైనా ఉన్నట్లయితే అప్పుడు ఏం చేయాలి అంటే డ్యూ డేట్ ఫర్ ఫైలింగ్ పీరియోడికల్ రిటర్న్. ఓకేనా, మనం రిటర్న్ ఫైల్ చేయడానికి పీరియడికల్ గా డ్యూ డేట్ ఏముంటుందో ఆ డ్యూ డేట్ ని మనం టైమ్ ఆఫ్ సప్లై అని అనుకోవాలి. ఓకేనండి, రైట్. సపోజ్ పీరియడికల్ డ్యూ రిటర్న్ ఫైలింగ్ కూడా లేదనుకోండి, దట్ మీన్స్ ఇన్ ఎనీ అదర్ కేస్ ఓకేనా డేట్ ఆన్ విచ్ జిఎస్టీ ఇస్ పెయిడ్. సో ఫైలింగ్ ఆఫ్ రిటర్న్ కూడా లేదు, అట్లాంటి టైం లోపల ఎనీ అదర్ కేసు లోపల ఏం చేయాలంటే డేట్ ఆన్ విచ్ జిఎస్టీ ఇస్ పెయిడ్, ఏ డేట్ రోజు అయితే మనం జిఎస్టీ పేమెంట్ చేస్తామో ఆ డేట్ ని మనం టైమ్ ఆఫ్ సప్లైగా తీసుకోవాల్సి ఉంటుంది. ఓకేనండి, ఇది రెసిడ్యువల్ కేసు. డ్యూ డేట్ కనుక ఫైలింగ్ పీరియడికల్ గా ఉంటే, సో ఆ పీరియడికల్ డ్యూ డేట్ కి సంబంధించినటువంటి అంటే రిటర్న్ ఫైలింగ్ సంబంధించిన డ్యూ డేట్ ఏముంటుందో ఆ డ్యూ డేట్ ని మనం టైమ్ ఆఫ్ సప్లై అని అంటాం. ఒకవేళ అది కూడా లేదనుకోండి అంటే ఇన్ ఎనీ అదర్ కేసు అయితేనేమో డేట్ ఆన్ విచ్ జిఎస్టీ ఇస్ యాక్చువల్లీ పెయిడ్ దట్ డేట్ ఇస్ కాల్డ్ టైమ్ ఆఫ్ సప్లై. ఓకేనా, ఇది రెసిడ్యువల్ కేసు కి సంబంధించి. ఓకేనండి, రైట్. సో క్లియర్ గా అర్థమైంది అనుకుంటాను. సో టైమ్ ఆఫ్ సప్లై విషయానికి వచ్చేసరికి ఇక్కడ ఏ టైప్ లో ఉందండి, సో టైమ్ ఆఫ్ సప్లై విషయానికి వచ్చేసరికి రైట్ సెక్షన్ 12 అండ్ సెక్షన్ 13. సెక్షన్ 12 మనకు దేనికి సంబంధించి అప్లికబుల్ అవుతుంది, గూడ్స్ కి సంబంధించి. సెక్షన్ 13 దీనికి సంబంధించి సర్వీసెస్ కి సంబంధించి అప్లికబుల్ అవుతుంది. ఓకేనా, ఫార్వర్డ్ చార్జ్ మెకానిజం ఉంటుంది, రివర్స్ చార్జ్ మెకానిజం ఉంటుంది. దేంట్లో గూడ్స్ కి సంబంధించి. సో ఫార్వర్డ్ చార్జ్ ఏం చేయాలి, యాక్చువల్ గా ఏ డేట్ రోజు మనం ఇష్యూ చేసామో, డేట్ ఆఫ్ పేమెంట్, రికార్డ్ ఇన్ ద బుక్స్, డేట్ ఆఫ్ పేమెంట్, క్రెడిట్ డేట్ ఇన్ బ్యాంక్ అకౌంట్, లాస్ట్ డేట్ ఆఫ్ ఇష్యూ ఆఫ్ ఇన్వాయిస్ అండ్ సెక్షన్ 31 విచ్ ఎవర్ ఇస్ ఎర్లియర్ ని మనం ఇక్కడ టైమ్ ఆఫ్ సప్లై అని అంటాం. ఇన్ కేస్ ఆఫ్ ఆర్సీఎం, ఆర్సీఎం అయితే ఏం చేస్తామంటే డేట్ ఆన్ విచ్ గూడ్స్ యాక్చువల్లీ రిసీవ్డ్, డేట్ ఆఫ్ పేమెంట్, రికార్డ్ ఇన్ ద బుక్స్ ఆఫ్ అకౌంట్, డేట్ డెబిటెడ్ ఇన్ ద బ్యాంక్ అకౌంట్, 31st day from the issue of invoice by the supplier, whichever is earlier is the date time of supply. It is in the case of goods. In the case of services, so in the case of services, suppose invoice is issued by the supplier, as per section 31, invoice is issued as per section 31, specified in section 31, then date of provision of supply, date of payment recorded in the books, credited in the bank account, whichever is earlier is the time of supply. Suppose invoice is not issued as per section 31, then date of issue of invoice, date of payment means actually recorded in the books of accounts and credited in the bank account, whichever is earlier is the time of supply. In the case of RCM, suppose associate enterprise located outside India, in that case date of payment for the supply, date of entry recorded in the books of account. So whichever is the year is the time of supply. Other than associate supply outside India, that means in other case,
So date of payment recorded in the books, debited in the bank account, 61st day from the date of issue of invoice by the supplier, whichever is earlier is the time of supply. So next other cases. Next other cases. In the case of voucher, supply is identifiable, date of issue of voucher, supply is not identifiable, date of redemption of the voucher. Next residual interest case or penalty or late fees. In that case, actually received that date is the time of supply. Next, in residual cases, due date for filing the periodical return, that is the time of supply. In any other case, date on which GST is paid, right? So next, in the case of advance amount is received, GST is not applicable here. Okay, right? So I think you understood very clear, right? Jai Hind, Jai Bharat.